हाय फ्रेंड्स ब्लौज कटिंग ने यह विधा चेयर चूपन आज जैकेट तो मुझे सन्ग उ 80 सेंटीमीटर्स तीसुकोवाली लांग उंडालु 1 मीटर तीसुकोवाली मन के अंचु भागालु इप्पुडु कूडा ब्लौज ई विधा मन की एदुरुगा ई विधा वेसुकोवाली इप्पुडु मन ब्लौज पोडवु भागान्नि इट सैड नुंचि तीसुकोवाली मन किंद बॉर्डर दग्गर ओक पॉइंट एक्स्ट्रा तीसुकोवाली विधंगा कच्चि भागं कोसं इप्पुडु मार्किंग दग्गर नुंचि ब्लौज लूज तीसुकोवाली विधंगा इप्पुडु मन की डाट्स कोसम वेनक भागं डाट्स कोसम 1 इंच तीसुकोवाली मन की कच्चि भागानिकि 2 इंचेस अंटे 3 इंचेस उंडे विधंगा मन मार्क चेसुकोवाली विधंगा इप्पुडु डीप भागं तीसुकोवाली ई बॉर्डर दग्गर नुंचि मन करेक्ट गा डीप एंत अयिते उंदो अक्कडिकि ओक मार्क चेसुकोवाली स्टिचिंग पॉइंट कि ओक मार्किंग कच्चि भागानिकि 1/2 इंच एक्स्ट्रा तीसुकोवाली विधंगा इप्पुडु डीप दग्गर पट्टुकोनि मन षोल्डर दग्गर मेड भागानिकि लूज तीसुकोवाली मन की षोल जारक करेक्ट वस्तु यह विधा तस्कते स्टिचिंग पाइंट एक्त अब मार्क पॉइंट एक्सट्रा बैठक तस्काल विधा इप्ड मन की ब्लौज पड़व एंतो पड़व भागा मार्क खर्चु भागा पॉइंट एक्सट्रा पैक मारकिंग से विधा इप्ड लूज दी मन की षोल लूज तीस इन स्टिचिंग पाइंट दारकिंग खर्चु भागा पॉइंट एक्सट्रा बैठक अट सैड विधा इप्पुडु षोल्डर दग्गर नुंचि चंक भागानिकि लूज तीसुकोवाली मनं किंद 2 इंचेस एक्स्ट्रा तीसुकुन्नां काबट्टि कच्चि भागानिकि चंक भागं दग्गर कूडा 2 इंचेस एक्स्ट्रा तीसुकोवाली स्टिचिंग पॉइंट ओक मार्किंग कच्चि भागानिकि पैक पॉइंट एक्स्ट्रा तीसुकोवाली लूजुनि बट्टि पोडवु भागानिकि मार्क चेसुकोवाली विधंगा इप्पुडु मेड भागं दग्गर नुंचि षोल्डर दग्गर नुंचि डीप भागानिकि मनं मार्क चेसुकोवाली विधंगा स्टिचिंग पॉइंट मार्किंग खर्चु भागानिकि मार्क चेसुकोवाली मन की क्रोत वर्क ईजीगा अर्थ अवुतुंदि काबट्टि ई विधंगाने मन कट चेसे मुंदु ई विधंगा मन मार्क चेसुकुन्नट्लयिते ईजीगा उंटुंदि इप्पुडु षोल्डर दग्गर नुंचि चंक भागानिकि मार्क चेसुकोवाली स्ट्रैट गा ई विधंगा इप्पुडु चंक भागानिकि लूज तीसुकोवाली इप्पुडु मनकि लूज नि बट्टि मार्क चेस्तानु ఇప్పుడు ఒక 2 ఇంచెస్ ఉండే విధంగా కచ్చు భాగానికి మనం మార్క్ చేసుకోవాలి ఇప్పుడు చంక భాగం దగ్గర మనం ఒక 1.5 ఇంచ్ ఉండే విధంగా పైకి మార్క్ చేసుకోవాలి ఈ విధంగా ఇప్పుడు షోల్డర్ నుంచి స్ట్రైట్ తీసుకొని కార్నర్ కొసరికి మనం రౌండ్ చేసుకోవాలి ఈ విధంగా మనకి చంక భాగం దగ్గర ఎక్కువగా మనకి హ్యాండ్ అనేది పైకి వచ్చేస్తున్నట్లయితే మనం కొంచెం లోతు భాగం అనేది పైకి మార్కింగ్ చేసుకున్నట్లయితే మనకి చంక భాగంలోనికి పైకి హ్యాండ్ పైకి రాకుండా ఉంటుంది ఈ విధంగా ఇప్పుడు మెడ భాగానికి రౌండ్ కట్ చేస్తున్నాను ఈ విధంగా ఈ కార్నర్లో మనం మార్క్ చేసుకోవాలి రౌండ్ ని ఈ విధంగా చిన్న రౌండ్ చేస్తే మనకి కరెక్ట్ గా రౌండ్ అనేది వస్తుంది ఈ విధంగా ఇప్పుడు పై నుంచి ఈ విధంగా మనం కటింగ్ చేసుకోవాలి मन क्लॉथ ने जरपकुंडा चुट्टू कट चेसुकोवाली विधंगा ఇప్పుడు మనం బ్లో ఇక్కడ జాయిన్ బెల్ట్ భాగాన్ని జాయిన్ చేసే దగ్గర కొంచెం కట్ చేసుకోవాలి ఇప్పుడు డాట్స్ వేయడం చూపిస్తానండి షోల్డర్ మధ్య భాగానికి ఈ విధంగా ఫోల్డ్ చేసుకోవాలి మన ఆది బ్లౌజ్ తో ఎంత అయితే పొడవు ఉందో చూసుకొని మనం మార్క్ చేసుకోవచ్చు ఈ విధంగా డాట్ పొడవు ఎంత అయితే ఉందో మనం మార్కింగ్ చేసిన దగ్గర నుంచి ఈ విధంగా వేసుకోవాలి मन की करेक्ट सरिपोतुंदि रेंडु वैपुलु कूडा मनं सेम अदे विधंगा वेसुकोवाली मध्यलो नेनु कोंचें कट चेस्तुन्नानु रेंडु वैपुलु समानंगा रावडं कोसं मन की डाट एक्कडैते उंदो अक्कडिकि ई विधंगा मनं मडत पेट्टुकोनि मार्क चेसुकुन्नट्लयिते मन की रेंडु वैपुलु कूडा समानंगा उंटुंदि इप्पुडु मनं बैक पार्ट तोने मनं फ्रंट पार्ट तीसुकोवाली अदि कूडा मनं ई विधंगा चंक भागं दग्गर क्रास् गा तीसुकोवाली ई विधंगा ఇప్పుడు మనం ఉక్సల భాగం తో తీసుకోవాలి మెజర్మెంట్ ని ఇప్పుడు కూడా ఫ్రంట్ పార్ట్ కి మనకి తాలు భాగం ఎక్స్ట్రా భాగం అవుతుంది కాబట్టి తాలు భాగం తో తీసుకోకూడదు
ఇప్పుడు ఉక్సల్ భాగాన్ని షోరగ నుంచి అంటే కచ్చ భాగం దగ్గర నుంచి మధ్య ఫోల్డ్ చేసుకోవాలి. కింద డాట్కి మనం సాగకుండా ఎంత అవుతుందో ఈ విధంగా చూసుకోవాలి. మనకి ఇది ఎంత అవుతుందో అక్కడి నుంచి కింద భాగాన్ని మనం ఫోల్డ్ చేసుకోవాలి. పైకి మనకి ఇప్పుడు కరెక్ట్గా సరిపోతుంది. ఇప్పుడు మన చుట్టూ కూడా మనం మార్కింగ్ చేసుకోవాలి. ఇప్పుడు బ్యాక్ పార్ట్ చుట్టూ కూడా ఇప్పుడు ఓపెన్ సైడ్ ఎప్పుడు కూడా పైకి మనం మార్కింగ్ తీసుకోవాలి. ఈ విధంగా ఇప్పుడు స్టిచ్చింగ్ పాయింట్ దగ్గర ఒక మార్కింగ్, చంక భాగానికి ఒక మార్క్ చేసుకోవాలి. ఈ విధంగా మనకి షోల్డర్ పైన కూడా ఈ విధంగా స్టిచ్చింగ్ పాయింట్ దగ్గర ఒక మార్క్ చేస్తున్నాను. మనకి ఇప్పుడు ఉక్సల్ భాగంతో తీసుకోవాలి. స్టిచ్చింగ్ పాయింట్ నుంచి ఈ విధంగా వేసుకోవాలి మనం. ఇప్పుడు మన స్టిచ్చింగ్ పాయింట్కి పైకి మార్క్ చేస్తున్నాను. ఈ విధంగా క్రాస్గా మనం మార్క్ చేసుకున్న తర్వాత స్టిచ్చింగ్ పాయింట్ నుంచి లూజ్ తీసుకోవాలి. ఈ విధంగా ఈ కార్నర్లో రౌండ్ చేసుకోవాలి. మనకు సరిపోతుంది లేదో ఒకసారి చూసుకోవాలి. మన స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి మనకి ఈ విధంగా కరెక్ట్గా సరిపోయినట్లయితే మనకి కొంచెం పైకి మనం మార్క్ చేసుకోవాలి కటింగ్ కోసం. ఈ విధంగా ఇప్పుడు షోల్డర్ మధ్య భాగం నుంచి కింద డాట్కి మనం షోల్డర్ మార్కింగ్ చేసిన షోల్డర్ మధ్యలో ఈ విధంగా వేసుకొని మనకు డాట్ ఎక్కడైతే ఉందో అక్కడికి ఒక మార్క్ చేసుకోవాలి లోతు భాగం కోసం. ఇప్పుడు మెడభాగానికి స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి మధ్యలో డాట్ కోసం కింద కచ్చ భాగం కోసం మనం ఒక 1 ఇంచ్ ఎక్స్ట్రా కిందకి మార్క్ చేసుకోవాలి. ఇప్పుడు ఈ లోతు భాగానికి మనం మార్క్ చేసుకోవాలి. ఈ విధంగా మనకు సన్నగా ఉండాలి పైనుంచి సరిపోతుంది. లావుగా ఉండాలి కొంచెం కింద నుంచి లోతు భాగం తీసుకున్నట్లయితే కరెక్ట్గా సరిపోతుంది. ఇప్పుడు నడుము భాగానికి వచ్చేసరికి కొంచెం లోతు భాగాన్ని పైకి మార్క్ చేసుకోవాలి. మనకు సన్నగా ఉండేవారైతే మాత్రం ఫోర్త్ డాట్ వేసుకున్నట్లయితే ఫ్రంట్ పార్ట్ కరెక్ట్గా వస్తుంది స్టిఫ్గా. మనం అలాంటప్పుడు మనం కింద నుంచే కట్ చేసుకోవాలి. డాట్ వేయలేని వాళ్ళు మాత్రం పైనుంచే లోతు భాగం తీసుకోవాల్సి ఉంటుంది. ఈ విధంగా ఇప్పుడు మన మార్కింగ్ చుట్టూ కూడా కట్ చేసుకోవచ్చు. ఇప్పుడు నేను ఫోర్త్ డాట్ వేస్తున్నాను కాబట్టి నేను కింద నుంచే కట్ చేస్తున్నాను. చూసుకొని కట్ చేసుకోవాలి. ఈ విధంగా ఇప్పుడు మన స్టిచ్చింగ్ పాయింట్ దగ్గర ఒక మార్క్ చేసుకోవాలి. ఇప్పుడు మనం లోతు భాగం ఫ్రంట్ పార్ట్కి తీసుకోవాల్సి ఉంటుంది. ఈ విధంగా ఇప్పుడు స్టిచ్చింగ్ పాయింట్ నుంచి మనం సన్నగా తీసుకోవాలి. ఈ కార్నర్లో మనం మార్క్ చేసిన దగ్గర ఒక 1/2 ఇంచ్ ఉండే విధంగా ముందుగా మార్క్ చేసుకోవాలి. ఇప్పుడు స్టిచ్చింగ్ పాయింట్ నుంచి సన్నగా తీసుకోవాలి లోతు భాగాన్ని. పైకి వెళ్ళేసరికి కూడా మనం సన్నగా తీసుకోవాలి. ఈ విధంగా తీసుకోవడం వల్ల మనకి చంక భాగంలో ముడతలు రాకుండా పర్ఫెక్ట్గా వస్తుంది. మరీ ఎక్కువ లోతు తీసుకున్నట్లయితే మనకి హ్యాండ్ అనేది పైకి వచ్చేస్తుంది చంక భాగానికి. చూసుకొని మనం మార్క్ చేసుకొని కట్ చేసుకోవాలి. ఇప్పుడు మన స్టిచ్చింగ్ పాయింట్లో కొంచెం కట్ చేసుకోవాలి. ఇప్పుడు డాట్స్ వేయడం చూపిస్తున్నానండి. ఇప్పుడు ఓపెన్ సైడ్ నుంచి మధ్య భాగానికి ఫోల్డ్ చేసుకోవాలి. ఇప్పుడు ఈ విధంగా మనం డాట్స్ సన్నగానే తీసుకోవాలి. మన ఆది బ్లౌజ్తో ఎంత అయితే పొడవు ఉన్నాయో చూసుకొని మనం మార్క్ చేసుకోవాలి. అది కూడా ఉక్సల భాగంతో మెజర్మెంట్ చూసుకోవాలి. మనకి తాలు భాగం ఎక్స్ట్రా భాగం అవుతుంది కాబట్టి ఎప్పుడు కూడా ఉక్సల భాగంతోనే మెజర్మెంట్ తీసుకోవాలి. ఇప్పుడు కచ్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదులుకొని మనకి ఎంత అయితే డాట్ పొడవు ఉందో అక్కడికి మనం మార్క్ చేసుకోవాలి. మనకి మార్కింగ్ చేసిన దగ్గరికి కరెక్ట్గా సరిపోతుంది. ఇప్పుడు కింద డాట్ చూసుకోవాలి షేప్ దగ్గర. ఓపెన్ సైడ్ ఎప్పుడు కూడా కచ్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదిలి మన స్టిచ్చింగ్ పాయింట్ ఎక్కడైతే ఉందో అక్కడికి ఒక మార్క్ చేసుకోవాలి.
ఇప్పుడు స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి లూజ్ చూసుకోవాలి. ఈ విధంగా ఇప్పుడు ఇక్కడి నుంచి పొడవు భాగం చూసుకోవాలి. ఇప్పుడు పొడవు ఎంత అవుతుందో చూసుకోవాలి. ఇప్పుడు కింద కచ్చు భాగం దగ్గర నుంచి పొడవు కరెక్ట్గా ఈ విధంగా తీసుకోవాలి మెజర్మెంట్ని. ఇప్పుడు ఈ రెండింటి మధ్య నుంచి లేదా దీనిపై నుంచి మన ఫోర్త్ థర్డ్ డాట్ వస్తుంది. ఈ విధంగా ఈ రెండింటికి ఎంతైతే గ్యాప్ ఉందో మూడో దానికి కూడా అంతే గ్యాప్ ఉంచుకొని మనం మార్క్ చేసుకోవాలి. ఇప్పుడు ఈ రెండింటి మధ్య నుంచి మనం ఫోర్త్ డాట్ వేసుకోవాలి. ఈ విధంగా సన్నగానే తీసుకోవాలి డాట్స్ ఎప్పుడు కూడా. ఇప్పుడు మనం షేప్ పట్టి తీసుకోవాలి. ఇప్పుడు షేప్ పట్టికి మనకి క్లాత్ ఎక్కువ ఉన్నట్లయితే రెండు రెండు చొప్పున 4 తీసుకోవచ్చు, లేదా మూడు మూడు చొప్పున 6 కూడా తీసుకోవచ్చు. అదే తక్కువ ఉన్నట్లయితే రెండే తీసుకోవాలి. రెండు వైపులా రెండు తీసుకొని వెనక భాగానికి వేరొక కలర్ని మనం అటాచ్ చేసుకోవచ్చు. ఇప్పుడు ఉక్సుల భాగంతో తీస్తున్నాం మెజర్మెంట్ని. మనకు ఓపెన్ సైడ్ కింద భాగానికి కూడా కచ్చు భాగానికి పాయింట్స్ ఎక్స్ట్రా వదులుకోవాలి ఇప్పుడు కూడా. ఇప్పుడు స్టిచ్చింగ్ దగ్గర ఒక పాయింట్ మార్క్ చేస్తున్నాను, కచ్చు భాగానికి ఒక మార్క్ చేసుకోవాలి. ఇప్పుడు నడుము భాగానికి లూజ్ తీసుకోవాలి. నడుము భాగానికి మనం పైన బాడీకి 2 ఇంచెస్ ఏ విధంగా అయితే తీసుకున్నామో స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి, ఇక్కడ కూడా ఒక స్టిచ్చింగ్ పాయింట్ కోసం 2 ఇంచెస్ ఎక్స్ట్రా పెంచి మనం మార్క్ చేస్తున్నాను. స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, కచ్చు భాగానికి పైకి ఒక మార్క్ చేసుకోవాలి. ఇప్పుడు పైనుంచి లోతు భాగం తీసుకుంటూ నడుము భాగానికి కలుపుకోవాలి. ఇప్పుడు ఈ విధంగా షేప్ పట్టి తీసుకోవాలి. ఇప్పుడు మన హ్యాండ్స్ తీసుకోవాలి. ఇప్పుడు 2 హ్యాండ్స్ కోసం 2 ఫోల్డింగ్స్ తీసుకోవాలి. ఇదే భాగాన్ని మధ్యకి ఫోల్డ్ చేసుకోవాలి. ఈ విధంగా ఇప్పుడు మన హ్యాండ్ లూజ్ తీసుకోవాలి. ఇప్పుడు మన ప్లెయిన్ బ్లౌజ్కి ఎప్పుడు కూడా కింద 1.5 ఇంచ్ ఉండే విధంగా ముందుగా మనం మార్కింగ్ చేసుకోవాలి. మనం క్రాస్ ఉన్నట్లయితే క్రాస్ కట్ చేసుకొని మనం మార్కింగ్ చేసుకోవాలి. ఇప్పుడు 1.5 ఇంచ్ ఉండే విధంగా మార్క్ చేస్తున్నాను. ఇప్పుడు ఇక్కడి నుంచి బ్లౌజ్ హ్యాండ్ లూజ్ తీసుకోవాలి. ఈ విధంగా పెట్టుకొని మనం షోల్డర్ దగ్గర స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, కచ్చు భాగానికి పైకి పాయింట్స్ ఎక్స్ట్రా తీసుకోవాలి. ఇప్పుడు లూజ్ తీసుకోవాలి. ఇప్పుడు లూజ్ భాగానికి ఒక మార్క్ చేస్తున్నాను, కచ్చు భాగానికి ఒక 2 ఇంచెస్ ఉండే విధంగా మనం మార్కింగ్ చేసుకోవాలి. స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, కచ్చు భాగానికి పైకి ఒక మార్క్ చేస్తున్నాను. ఈ విధంగా పొడవు భాగానికి ఒక మార్క్ చేసుకోవాలి. ఇప్పుడు ఎక్స్ట్రా భాగాన్ని కట్ చేసుకోవాలి. ఇప్పుడు షోల్డర్ దగ్గర నుంచి 1 ఇంచ్ వరకు స్ట్రైట్ తీసుకోవాలి. 1 ఇంచ్ దాటిన దగ్గర నుంచి లోతు భాగం తీసుకుంటూ చంగ భాగాన్ని కలుపుకోవాలి. విధంగా ఇప్పుడు షోల్డర్ మధ్యలో కొంచెం కట్ చేసుకోవాలి. మనకి కచ్చు భాగం తర్వాత ఎక్స్ట్రా భాగాన్ని కట్ చేసుకోవాలి. ఇప్పుడు పొడవు భాగం ఎంత అవుతుందో ఫోల్డింగ్ దగ్గర కొంచెం కట్ చేసుకోవాలి. విధంగా ఫోల్డింగ్ అని తెలియడం కోసం ఇప్పుడు 2 రైట్ సైడ్స్ కూడా లోపలికి వచ్చే విధంగా వేసుకోవాలి. ఈ విధంగా ఇప్పుడు ఒకదానిపై వేసుకోవాలి. ఇప్పుడు స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి మనం లోతు భాగం తీసుకోవాల్సి ఉంటుంది. ప్లెయిన్ కాబట్టి ముందే మనం మార్క్ చేసుకోవాలి రైట్ రాంగ్ కూడా. వెనక భాగానికి ముందు భాగానికి రాంగ్ సైడ్ రావాలి. ఇప్పుడు స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి మనం లోతు భాగం తీసుకోవాలి సన్నగా. ఈ విధంగా మనం 1 ఇంచ్ వరకు లోతు తీయలేదు కాబట్టి 1 ఇంచ్ వరకు ఈ విధంగా లోతు తీసుకోవాల్సి ఉంటుంది.
ఇప్పుడు స్టిచ్చింగ్ పాయింట్లో కొంచెం కట్ చేసుకోవాలి. మనకి లోతు భాగం ఎప్పుడు కూడా బ్లౌజ్ ఫ్రంట్ పార్ట్ రావాలి, అది తెలియడం కోసం మనం లోతు భాగంలో స్టిచ్చింగ్ పాయింట్ దగ్గర కట్ చేసుకోవాలి. కొంచెం మనకి పైన పార్ట్కి ఏ విధంగా అయితే లోతు భాగం తీసామో చంక భాగం దగ్గర, హ్యాండ్స్కి కూడా తీసినట్లయితే మనకి హ్యాండ్స్ దగ్గర ముడతలు రాకుండా పెర్ఫెక్ట్గా వస్తుంది. ఇప్పుడు మనం ఓపెన్ సైడ్ ముక్కలు తీసుకోవాలి రెండు, అవి కూడా స్ట్రైట్గా ఉండే భాగాన్ని తీసుకోవాల్సి ఉంటుంది. తాళు భాగానికి ఒకటి, ఉసులు భాగానికి ఒకటి రెండు తీసుకోవాలి. ఇప్పుడు మనం బ్లౌజ్ వెనక భాగానికి బెల్ట్ భాగం తీసుకోవాల్సి ఉంటుంది, అది కూడా స్ట్రైట్గా ఉండే భాగాన్ని తీసుకోవాలి. బెల్ట్ భాగానికి ఒక 2 ఇంచెస్ వెడల్పు ఉంటే సరిపోతుంది. ఈ విధంగా వెనక భాగానికి బెల్ట్ భాగం తీసుకోవాల్సి ఉంటుంది. ఇప్పుడు మెడభాగం కోసం క్రాస్ కటింగే కాబట్టి మనం క్రాస్గా కట్ చేసుకోవాల్సి ఉంటుంది. మెడభాగానికి క్రాస్ కటింగ్ ఎప్పుడు కూడా ఒక 1 ఇంచ్ వెడల్పు ఉంటే సరిపోతుంది. ఈ విధంగా క్రాస్గా ముక్కలను జాయింట్ చేసుకోవాలి, ఒక సైడ్ అంచు కుట్టుకోవాలి. ఈ విధంగా ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.